އަޅުގަނޑުމެން އެންމެ ޕްރޮޖެކްޓެއް ނިންމުމަށްޓަކާ އަޅުގަނޑުމެން އެއްފަހަރު އިއުލާނުކޮށްފަ މީހުން ނުވެގެން، ދެވަނަ ފަހަރު އިއުލާނުކޮށްފަ މީހުން ނުވެގެން، އެގޮތުން ޕްރޮޖެކްޓެއް ކުރިއަށް ހިފައިގެން ހިނގައިގަނެވޭއިރު މި އޮންނަނީ 6 މަސް ފާއިތުވެފަ. އަނެއްކޮޅުން އަނެއް އަހަރުގެ ބަޖެޓަށް މަސައްކަތް ކުރަންޖެހި، ބަޖެޓުގެ ތާށިކަން އަންނަނީ ދިމާވަމުން. އެހެންވީމަ މިކަމަށް ހައްލެއް ގެނައުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް މިއަދު މިވަނީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ފުރިހަމަ އިރުޝާދެއް ދެއްވާފަ. އިރާދަކުރެއްވިއްޔާމުން ޔޫތު މިނިސްޓްރީގެ ހުރި ޕްރޮޖެކްޓްތައް މިގޮތުން އެކި އެކި ބޮޑެތި ޕްރޮޖެކްޓްތަކާ ލާ މައްސައިގެން ކުރިއަށް އޮތްތާގަ މި ޕްރޮޖެކްޓްތައް ނިންމޭނެ ކަމާމެދު އަޅުގަނޑުމެންނަށް ޔަގީން.